รูบาเฮงกับที่ตนครูบาอาจารย์ เพิ่นต้องแบกรับภาระที่ควรจะได้แต่เราไม่ได้ ฮู้ความจริง ฮู้สึกเจ็บใจแทน ตัดสินใจถิ่มงานฮับเชิญอยู่ที่ฝั่งไทยในวันที่ 5 เดินทางมาฮับงานอยู่ที่ฝั่งลาว ข้ามโขงมาปุ๊บ เจ้าภาพยกเลิกแบบกะทันหัน แล้วกะบ่ฮับผิดชอบค่าใช้จ่ายใดๆ ทั้งหมด พ่อภูแม่เพิ่งต้องได้อมทุกข์ฮับผิดชอบคนเดียวเท่านั้น สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันในคลิปนี้ ท่านผู้ชมเอ้ย เป็นคลิปที่ฟังแล้วฮู้สึกหดหู่ใจแฮง ฮู้สึกบ่สบายใจแฮง ในฐานะข้อยก็เป็นคนลาวคนหนึ่ง แต่ดันว่าคนลาวเฮาก็มาต้มคนลาว คันสิว่าก็ได้ ธิดาลาวก็เป็นคนลาว ส่ำกับว่ามาต้มคนลาวด้วยกันเนาะ แต่ว่ามาคิดอย่างหนึ่งก็คือว่าหั้นแหละ วงการนี้อยู่ในประเทศลาวยังบ่ทันมีมาตรฐาน คือกับฝั่งไทยเทื่อเนาะ การจัดระบบระเบียบ การกะเกียมงงกะเกียมงาน การฮับคิวงานนี่มันก็บ่เป็นระบบระเบียบ คือทางฝั่งไทย คันฝั่งไทยนี่ คันจ้างก็คือจ้าง บางครั้งต้องได้เซ็นสัญญาจ้างกันอย่างดี อันนี้คือจ้างปากเปล่าเนาะ จ้างปากเปล่า บ่แม่นว่าเรื่องเหล่านี้มันบ่เคยเกิดขึ้นในวงการบันเทิงไทย ก็เคยเกิดขึ้นอยู่ นักร้องศิลปินก็เคยเจอ เคยเป็นคือกัน เห็นข่าวๆ อยู่ตลอดนะ แต่ว่าบ่คิดบ่ฝันว่าเรื่องราวเหล่านี้มันจะมาเกิดขึ้นอยู่ที่ฝั่งลาว มันจะมาเกิดขึ้นกับธิดาลาวเนาะ คันกรณีว่าเจ้าภาพทางนี้โทรกิ่งกังก่อนหน้าจักมื้อหนึ่งก่อนสิมาก็พอไคแหน่เนาะ เพราะว่าหยัง งานอยู่ทางพุ้นก็มีคนฮับงานให้แล้ว ทางพระอาจารย์ฮับงานให้แล้ววันที่ 5 แต่พ่อภูก็เลยปฏิเสธพวงอยู่ฝั่งนั้น เพื่ออยากให้น้องมาตอบบุญแทนคุณผืนแผ่นดินตนเอง เพื่ออยากให้น้องมาแสดงความฮักความแพงให้กับคนบ้านตัวเองได้เห็น ศิลปินมีกระแสแล้วก็โด่งดัง แต่บาดมาฮอดแล้ว เดินทางไปฮอดสถานที่แล้วก็ว่ายกเลิกงาน ยกเลิก บ่ได้ขึ้นแสดง บ่ได้ขึ้นฮ้อง คันกรณีบ่ว่าจะอยู่ทางฝั่งลาวฝั่งไทย ถ้าว่าเจ้าเป็นเจ้าภาพ คันถ้าเจ้ายกเลิก เจ้าควรจะฮับผิดชอบค่าใช้จ่ายเขาเดินทางมา ค่าที่พงที่พัก ค่าอาหารที่มันเสียไป ถึงแม้นว่าเขาบ่เรียกฮ้องอยู่ แต่ก็ควรจะเอาให้เขาได้ ควรจะเอาให้เขา มันจึงจะถูกต้อง อันนี้ค่าใช้จ่ายทั้งหมด ฟังตามบ่าวเคเว้าก็คือพ่อภูศรีวิไลฮับผิดชอบหมด พ่อภูแม่เพิ่งฮับผิดชอบหมด กินอยู่สู่นอน ค่าเดินทาง น้ำมุกน้ำมันแฮงแพง เฮ้อ เจ้าภาพคือมาเฮ็ดแบบง่ายๆ แบบนี้เลยหวา ง่ายๆ แบบนี้เลยหวา คันกรณีว่าทีมงานศรีวิไลจะเอาผิดเอาแม่น ก็ถือว่าได้ เพราะว่ากฎหมายฝั่งไทยลาวมันก็คือกัน เอาได้ แต่ว่าพ่อภูศรีวิไลยังฮักษาสินน้ำใจกัน สินน้ำใจกันเนาะ ก็เลยว่าบ่อยากให้มันเป็นเรื่องใหญ่กว่านี้ ก็เลยแบกทุกข์เอาไว้ผู้เดียว อยู่ในตัวพ่อภูศรีวิไล ตามที่ข้อยฟังคลิปบ่าวเคนะ แล้วก็แต่ว่าพ่อภูกับเพิ่นก็น่าจะได้ลมกันเรียบร้อยแล้วติ กับเจ้าภาพผู้ที่ยกเลิกก็น่าจะได้ลมกันเรียบร้อยแล้วล่ะ คือสิแม่นลมกันตกแตกแล้วแหละ แต่ว่าข้อยเบิ่งพ่อภูข้อยฮู้แล้วแหละ พ่อภูนี่เป็นคนที่ใจใหญ่ บ่เบียดเบียนคนอื่น ใจสปอร์ตใจใหญ่ ถึงแม้นว่าเฮาจะเป็นผู้เดือดร้อนฮับผิดชอบผู้เดียว แต่ก็บ่อยากไปให้มันมีเรื่องระหองระแหงกับผู้อื่น นี่แหละคือพ่อภูนี่คือข้อยบ่ฮู้แนวสิเว้า คือหมดคำสิเว้า คือน้ำจิตน้ำใจของพ่อภู แต่มันก็ด้วยความโชคร้ายมันก็กลายเป็นดี คันพ่อภู คันบ้านศรีวิไลเฮาไปต่อสู้ เจ้าต้องให้ค่าน้ำมุกน้ำมันข้อย ค่าเสียหายได้ ยุ่งกันอยู่หั่นเป็นมื้อเป็นวันบ่แล้ว เทื่อสิไปเถียงทะเลาะกันอยู่หั่น อาจจะบ่มีงานอีกสองงานเข้ามาก็เป็นไปได้ ท่านผู้ชม โชคดีอีหลีว่ะ เผลอๆ อาจจะได้จับมือกับบ่าวลูกแคนยาวนานอีกตื่ม ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ไปฟังเรื่องราวเหล่านี้จากปากบ่าวเค ศรีวิไลเนาะ ฟังแล้วเป็นแนวใด จึงมาพ้อกันในช่วงต่อไป ไปฟังพร้อมๆ กันเลย แต่ว่าบัดทีเนี่ย มาฮอดถืกยกเลิกงานกลางคัน มันก็เลยเป็นอะไรที่ไม่โอเคเท่าไหร่เนาะ เพราะว่า เอาง่ายๆ ก็ครูบาเคก็ขี้ตนครูบาอาจารย์ เพิ่นต้องแบกรับภาระที่ควรจะได้แต่เราไม่ได้ แล้วก็ต้องมาจกกระเป๋าตัวเองเด้อบาด จกทุนตัวเองขึ้นมาเพื่อที่จะซัพพอร์ตลูกๆ บ้านศรีวิไล ในการเดินทาง คือค่าน้ำมูกน้ำมัน ค่ากินค่าอยู่ต่างๆ เนาะ มันก็เลยเป็นอีหยังที่แบบว่าบ่อันนี้ปานใดเนาะพี่น้องเนาะ เอ้า แต่ก็บ่เป็นหยังครับ ก็เป็นกำลังแรงใจ เพราะว่า ถ้าสิเว้าถึงว่า เป็นหยังเพิ่นจัดงาน เพิ่นอันนี้แหละ เพิ่นคือบ่บอกทีมงานเฮาก่อน อันนี้เราก็ไม่รู้นะครับ พวกเฮาบ่ฮู้เรื่อง เพราะว่าพวกเฮาก็มีงาน ถ้าแม่นบ่อันนี้ก็มีงานหลวงลุงจากวัดระฆัง เพิ่นติดต่อไปให้อยู่วันที่ 5 ก็ได้ แต่ว่าเฮาก็เอา แบบว่าเฮาได้รับปากงานทางพี้แล้ว เฮาก็เลยปฏิเสธงานทางพุ้น เอา ก็บ่เป็นหยัง ถือว่าเป็นประสบการณ์ก็แล้วกันนะครับ โอ้ เห็นหรือยังล่ะ FC แฟนคลับ คือข้อยเว้าอีหลีบ่ เป็นแบบข้อยว่าอีหลีบ่ อยากให้ทุกคนได้ฟังนำกัน ฟังแล้วพวกเจ้าจะฮักครอบครัวศรีวิไลหลายขึ้น ฟังแล้วผู้ที่บ่มักขี้หน้าพ่อภู จะได้เข้าใจพ่อภู จะได้เห็นอกเห็นใจพ่อภู จะได้มาสนับสนุนเนาะ ติดตามพ่อภูและน้องธิดาลาวหลายขึ้น และข้อยก็เชื่อว่างานที่พ่อภูเสียสละทรัพย์สินเงินคำ รับผิดชอบค่าใช้จ่ายเอง โดยที่บ่เรียกร้องเอานำเจ้าภาพ ผู้ที่เขายกเลิกงานและบ่บอกกัน และข้อยก็เชื่อว่าการที่พ่อภูเฮ็ดแนวนั้น มันจะนำพาสิ่งดีๆ มหาศาล และก็ยิ่งใหญ่กว่างานนั้น เข้ามาในชีวิตบ้านศรีวิไล น้องธิดาลาวจะมีการมีงานเพิ่มขึ้นอยู่ทางฝั่งลาวเนาะ ถึงแม้นว่าค่าจงค่าจ้าง เฮาเอาเพียงแต่พอเป็นพิธี คันสิเว้านะเนาะ พ่อภูบ่ได้เอามากมายก่ายกองเด้ ทั้งๆ ที่คันว่าเดินทางจากไทยมาหาลาวนี่ คันนักร้องกิ๊กก๊อกถ้าอยู่ในประเทศไทยได๋ มันก็หลักหมื่นสองหมื่นขึ้นไปแหละ จึงมาได๋ คันระดับซูเปอร์สตาร์มันก็ระดับแสนพุ้นแหละ ระดับแสนพุ้นได๋ แต่ข้อยเชื่อว่าพ่อภูศรีวิไลพาน้องธิดาลาวนี่ อาจจะบ่ฮอดหมื่นซ้ำนะ ข้อยเบิ่งนะ ถ้ามาตีเงินกีบอาจจะประมาณ 2 ล้าน 3 ล้าน ประมาณ 3-4 ล้านนี่แหละ หรืออาจจะบ่ฮอดแนวใดก็บ่ฮู้เนาะท่านผู้ชม เพราะว่าเพิ่นน่าจะไล่เอาแต่ค่ากินค่าอยู่ ค่าน้ำมูกน้ำมัน ค่ามาหั่นแหละแล้วเนาะ แต่ละงานอาจจะบ่เหลือซ้ำ แต่ว่าเพิ่นเอาฐาน FC แฟนคลับเนาะ เฮ็ดนำกันไปก่อน เพราะเฮาก็ยังบ่ทันโด่งทันดังคับฟ้าเทื่อ เฮ็ดให้ทั้งเจ้าภาพเจ้าการเจ้างานวงหมอลำฝั่งลาวเห็นความสามารถก่อน แล้วบาดจากนั้นเม็ดเงินเม็ดคำมันจึงจะมาตามหลังนั่นเองท่านผู้ชมเนาะ อันนี้ เอ้า อันนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเนาะ ฮักและเป็นห่วงเป็นใย แล้วก็อีดูสงสารพ่อภูศรีวิไล แต่เฮาก็ทุกข์ก็ยาก เฮาก็อาศัยแต่ตัวนี้แหละช่องทางโฆษณาช่วย เฮาก็บ่มีเงินคำกำแก้วที่โอนเป็นมาลัยมาช่วยเด้อ ฝากไว้ส่ำนี้ กดไลค์ กดแชร์ กดติดตาม ลาท่านผู้ชมไปก่อน สบายดี